हाय व्यूवर्स, वेलकम टू आदान गैरेज। नेन मी होस्ट सुधीर रेड्डी। ఇవాళ మళ్ళీ మనం ఎస్కే కార్లన్ షోరూమ్ కు వచ్చేసాము। సో ఈ షోరూమ్ ఎవరైనా విజిట్ చేయాలనుకుంటే ఈ షోరూమ్ డీటెయల్స్ ఈ వీడియో లింక్ డిస్క్రిప్షన్ లో ప్లేస్ చేస్తాను, హ్యాపీగా విజిట్ చేయండి। అండ్ ఇవాళ మీ అందరి కోసం ఒక డిఫరెంట్ బ్రాండ్ లో ఒక మంచి కార్ ని రివ్యూ చేయబోతున్నాను। ఈ కార్ ఏంటంటారా, ఫోర్డ్ ఎండీవర్ టైటానియం 4WD। అండ్ ఇది చాలా అద్భుతంగా ఉంది కార్। సో లేట్ చేయకుండా ఫస్ట్ కార్ ప్రోమో చూసేయండి। सो चूसा फोर्ड एंडीवर टाइटानियम 4WD। फोर्ड कंपनी में स्पेशालिटी एंटे मार्केट अन्नी ब्रांड्स की द बेस्ट कंपटीशन अस्ताई। अंड दीन बॉडी चला अंत चला सूपर्ब तैयार अंड माइलेज परंग मेंटेनेंस परंग अन्नी विधाल मन की द बेस्ट कार अच्छे फोर्ड अच्छे अंड कार विजुअल चूसको अंत लाइक फॉर्च्यूनर्स इलांट चला कार्स मार्केट बट कार स्पेशालिटी एंटे दीन परफॉर्मेंस परंग दी डीकोट ले अंड मेन दीन हार्स पावर का दीन मैक्स टॉर्क चला अंत चला सूपर्ब। दीन इंजन 3.2 लीटर इंजन अंड डीजल इंजन अंडर इक इंजन चूंत। सो इक चूँ अम्रॉन बैटरी तो वे अंड इन सैड इंत बो अं मेन दीन मैक्स पवर वे 167.62 BHP अंड दीन मैक्स टॉर्क 420 Nm। मेन फोर्ड अडवांटेज एंटे दी हार्स पवर चाला अंड पिकअप परंग तग्गदु। हाईवेस द बीस्ट अच्छे ट्राफिक स्लो ड्राइव चेयर एंकंटे बाडी चाल हेवी उबी मन ट्रावल एक्ना ट्राफिक इबंधी। सो फ्रेंड्स सैड मन चूड्स कार एंत अट्राक्ट कंटेर चूड्स LED DRL प्रोजेक्टर लैंप्स चाल अद्भुत अंड दीन डिजाइन चाल अद्भुत अंड क्वालिटी परंग लाइक मन लाइट अडजस्टेबल लाइट्स इवे। सो इपड़ा मन ट्रावल लाइट प्रोजेक्शन मन अडजस्ट अंड इन चूस फोर्ड सिग्नेचर ग्रिल अंड इक लोगो कंड दीन विजुअल चूँ ग्रांड ऐसो अंड चूस स्किट प्लेट्स दीन के अंटे रेयर कैमरा वित् 360° पार्किंग सेंसर। पार्किंग मन के अंटे हेवी वेहिकल्स पार्क कोई इबंधी बट इलांट वेहिकल्स पार्क इबंधे अन्नी विधाल कस्टमर की प्राफिट उड़े विधा दी डिजन अंड मन कि चूस फॉग लैंप्स। सो फॉग लैंप्स चाल सारे मन ट्रावलिंग एक् इबंध लेकिन रोड अने चाल क्लियर विजुअल ऐसी अंड इट सैड मन चूस टायर टायर वे 265/60 R18 टायर अंड परफॉर्मेंस वाइज चाल अद्भुत होती। फोर व्हील ड्राइव वेहिकल अंड मोतम डिस्क ब्रेक्स वाई प्रति व्हील अंड मन साइड पॉड चूड्स एंत डिजाइन चेसारो अंड चूसर साइड मिरर्स अंड दीन ऑपरेटिंग चूसारा फंक्शनिंग एंत वर्क अंड प्रोजेक्शन चाल अद्भुत अंड किंद मन चूसको लाइट अने इंकोटे फोर्ड बंडी में उ स्पेशालिटी दी मन डेजर्ट राइड्स यूज फोर व्हील रन सो अला रन अंटे मन लाइक ग्रिप चला बहुत अंड रिंग परंग परफॉर्मेंस परंग एक् तक चाल अद्भुत अत अंड बंडी मन चूस ग्राउंड क्लियर नीचे एंत हईट अंड फुट रेस मन चूस मोतम रबर तो डिजाइन अंड अप साइड मन चूस रूफ रेल्स चाल अद्भुत इच्छेार अंड मेन अंटे लग्जरी परंग इन सैड सूपर डूपर ऐसे। सो इक मैं नीदी डीजल वेहिकल अंड दीन फ्यूल कैपासीटी वे 80 liters अन्ट अंड माइलेज परंग। सो मन एडा हाईवे ट्रावल तक 14 km अस्तुद माइलेज मन सिटीस तिगत इंत हेवी वेहिकल को मेनेज इबंध। सो सिटीज मन की 9 km नीचे 10 km मध्य माइलेज अंड सैड मन चूस LED टेल लैंप्स बहुत डिजाइन अंड दीन फंक्शनिंग चला बहुत मेन अंटे रफ एंड टफ वेहिकल 100% यूज अंड मार्केट में मन वेरियस ब्रांड्स एन चूसा सर इलांट बीस्ट वेहिकल्स लाइक इला हई एंड वेहिकल्स अंड लाइक जीप टाइप मॉडल्स वेहिकल्स वन आफ द बेस्ट
బెస్ట్ వెహికల్ అయితే ఫోర్డ్ అని చెప్పుకోవాలి. అండ్ ఇక్కడ నేను చెప్పాలండి, రేర్ కెమెరా విత్ 360 డిగ్రీస్ పార్కింగ్ సెన్సార్. సో ఇక్కడ మీకు కనిపిస్తుంది. సో ఇక్కడ మీరు బూట్ స్పేస్ కూడా చూస్తున్నారండి. మెయిన్గా బూట్ స్పేస్ వచ్చేసి 450 లీటర్స్ ఉంది. అండ్ ఇక్కడ ఏంటంటే ఇది 7 సీటర్ కార్. సో 7 సీటర్ కార్లో మనకి అడ్వాంటేజ్ ఏంటంటే అయితే 7 సీటర్ చేసుకోవచ్చు, లేదంటే ఈ సీట్స్ని మనం బెండ్ చేసుకుని మొత్తం బూట్ స్పేస్ లాగా యూస్ చేసుకోవచ్చు. సో ఇంకా ఏంటంటే ఈ సీట్స్ బెండ్ చేసుకోవచ్చు, ముందర బెండ్ చేసుకోవచ్చు. సో మనకి ఏమన్నా ట్రావెలింగ్ పరంగా 2 పీపుల్లో ఉన్నప్పుడు అయితే మనకు ఫుల్ స్పేషియస్ వస్తుంది. అండ్ మనం కార్లోనే స్టే చేసినా కానీ పెద్ద డిఫరెన్స్ అయితే ఉండదు. అండ్ ఇక్కడ మీరు చూసుకోవచ్చు కింద లైక్ కార్ ఏదైనా రిపేర్స్ వస్తే చిన్న ఎక్విప్మెంట్స్ అనేవి మనకి ఇక్కడ ప్లేస్ చేసుకోవడానికి ఇచ్చేసారు. సో ఈ డోర్ని కూడా క్లోజ్ చేయడానికి మనం జస్ట్ ఏంటండి, టెక్నాలజీ అప్డేట్. సో జస్ట్ బటన్ ప్రెస్ చేస్తే ఆటోమేటిక్గా క్లోజ్ అయిపోతుంది. సో చూసినా అండి, ఫోర్డ్ ఎండీవర్ 360 డిగ్రీస్లో కూడా మీకు కనిపిస్తుంది కార్ విజువల్ పరంగా ఎంత బాగుందో. అండ్ ఏసీ పరంగా మాత్రం ఇన్సైడ్ చాలా అంటే చాలా సూపర్గా ఉంది. అండ్ ఏసీ కూడా వితిన్ 1 మినిట్లోనే మొత్తం కార్ని కంట్రోల్ చేసేస్తుంది. అండ్ మెయింటెనెన్స్ పరంగా కూడా ఈ కార్ మనకు అంత హెవీ అయితే అనిపించదు. సో పర్ ఇయర్ నాకు తెలిసినంత వరకు 6000 నుంచి 7000 మధ్యలోనే దీని మెయింటెనెన్స్ ఖర్చు అనేది ఉంటుంది. బట్ ఏంటంటే ఇలాంటి వెహికల్స్ని మనం ఎక్కువగా సింగిల్ హ్యాండ్గా మెయింటైన్ చేయాలి. సో ఎక్కువగా డ్రైవింగ్ చేంజ్ అవుతున్నప్పుడు రఫ్ అండ్ టఫ్గా యూజ్ చేస్తే మాత్రం వెహికల్స్ అంత స్టెబుల్గా అయితే ఉండవు. అండ్ ఇట్ సైడ్ కూడా మనం చూసుకోవచ్చు డిజైన్ పరంగా క్వాలిటీ పరంగా ఎస్ఎల్ తగ్గకుండా చాలా బాగా ఇచ్చారని చెప్పుకోవాలి. అండ్ మెయిన్గా ఫోర్డ్లో ఏంటంటే కలర్స్ చాలా అట్రాక్టివ్. అండ్ డిఫరెంట్ కలర్స్లో మార్కెట్లోకి వచ్చేసే ప్రతి ఒక్క కస్టమర్ని అట్రాక్ట్ చేసే విధంగా వీళ్ళైతే కార్స్ని డిజైన్ చేసుకున్నారు. సో చూసానండి, ఫోర్డ్ ఎండీవర్ టైటానియం 4WD అవుట్ సైడ్ వ్యూ ఇంత బాగుంది. అండ్ కార్ విజువల్ పరంగా మాత్రం ఎక్కడ కూడా తగ్గకుండా నేను మార్కెట్లో 100% సెట్ అయ్యే బ్రాండ్ అనే విధంగా కనిపిస్తుంది. సో ఇప్పుడు లేట్ చేయకుండా ఫోర్డ్ ఎండీవర్ ఇన్సైడ్ ఎలా ఉంది, దీని ఇన్సైడ్ లగ్జరీ ఎంత బాగుందో ఒక చిన్న ప్రోమో చూసేయండి, ఇన్సైడ్ రివ్యూ స్టార్ట్ చేసేద్దాం. ఫోర్డ్ ఎండీవర్ టైటానియం 4WD. ఓకే, సో సీట్ అడ్జస్ట్మెంట్ అనేది మనకు చాలా విధాలుగా ఇందులో ఉంది. సో చూస్తున్నదండి, ఫ్రంట్ బ్యాక్ మనం పుష్ చేసుకోవచ్చు. అండ్ ఇంకోటి ఏంటంటే హైట్ బట్టి కూడా మనం ఈజీగా సీట్ని అడ్జస్ట్ చేసుకోవచ్చు. మీరు చూస్తున్నారు కదా, సో అన్ని విధాలుగా చాలా అద్భుతంగా అయితే ఇచ్చారని చెప్పుకోవాలి. అండ్ మెయిన్గా సీట్స్ కూడా చాలా బాగున్నాయి. అండ్ లెదర్ ఫినిషింగ్ అనేది కూడా చాలా బాగా ఇచ్చేశారు. మెయిన్గా ఏంటంటే ఈ కార్లో అంతా లెదర్ ఫినిషింగ్ మీరు చూడొచ్చు, ఎంత బాగా స్మూత్ ఫినిషింగ్ ఇచ్చేసారు. అండ్ ఈ లెదర్ కూడా ఇన్సైడ్ కార్ అనేది చాలా లైక్ ఒక హై అథెంటిక్ లెదర్ అనేది యూజ్ చేశారని కనిపిస్తుంది. అండ్ ఇది మెయిన్గా లైక్ హ్యాండ్ స్టిచ్చింగ్ లాగానే కనిపిస్తుంది ఈ స్టిచ్చింగ్స్ కూడా. సో అంత బాగా డిజైన్ చేశారని అయితే కనిపిస్తుంది. సో ఇక్కడ చూడొచ్చు మీరు సైడ్ మిర్రర్స్ గురించి మీకు ఆల్రెడీ చెప్పాను. దీన్ని ఆపరేట్ చేసేది కూడా ఇక్కడ ఒక బటన్ కనిపిస్తుంది కదా, సో ఈ బటన్ ప్రెస్ చేసినప్పుడు మీరు చూడొచ్చు మిర్రర్స్ ఎలా క్లోజ్ అవుతున్నాయి, ఓపెన్ అవుతున్నాయి. అండ్ ఇన్సైడ్ కూర్చొని మనం ఈ మిర్రర్స్ని కూడా ఆపరేట్ చేసుకోవచ్చు. అండ్ ఈ డోర్స్ దగ్గర కూడా మనం చూసుకోవచ్చు ఒక హై అండ్ లగ్జరీ అనేది ఈజీగా కనిపించేస్తుంది. అండ్ ఇక్కడ మనకి చైల్డ్ లాక్ చైల్డ్ అన్లాక్ అనేది ఇచ్చేసారు. అండ్ ఇక్కడ మిర్రర్స్ ఆపరేటింగ్ అనేది ఇచ్చేసారు. అండ్ మెయిన్ ఏంటంటే డోర్స్ దగ్గర ఎక్కువగా బటన్స్ ఇవ్వకుండా మెయిన్గా స్టీరింగ్ దగ్గర అండ్ ఇక్కడ ఇట్ సైడ్ ఎక్కువగా ఇచ్చేసారు. సో ఇక్కడ మీరు చూసుకోవచ్చు ఇప్పుడు కీ పెట్టి ఆన్ చేశాను, ఇక్కడ ప్రొజెక్షన్ కూడా కనిపిస్తుంది ఎంత బాగుందో. ముందర విజువల్ అంటే డిజిటల్ విజువల్ కూడా చాలా అద్భుతంగా ఇచ్చారు. అండ్ ఇక్కడ మనకి ఆర్పిఎం కానీ మన ఫ్యూయల్ ఎంత ఉంది కానీ అండ్ మనం ఏ స్పీడ్లో వెళ్తున్నాం ప్రతి ఒక్కటి మనకి క్లియర్గా అవైలబుల్గా ఉంది. అండ్ ఇక్కడ మనం చూసుకోవచ్చు లైట్ ఆపరేటింగ్ కూడా చాలా బాగా ఇచ్చేసారని చెప్పాలి. ఈ లైట్ ఆపరేటింగ్లో ఏంటంటే మనం డిఫరెంట్గా అంటే లైక్ లైట్ ప్రొజెక్షన్ కూడా ఎక్కువగా పడినప్పుడు కొంచెం తగ్గించుకొని మన కంటికి ఎంత విజువల్గా ఉందో అంతవరకు సెట్ చేసుకునే విధంగా ఇక్కడ సెట్ అయిపోయింది. అండ్ ఇట్ సైడ్ మనం చూసుకోవచ్చు క్రూజ్ కంట్రోల్. క్రూజ్ కంట్రోల్ సిస్టమ్ వల్ల మనకున్న బెనిఫిట్ ఏంటంటే మనం ఏదైనా హైవేస్లో వెళ్తున్నప్పుడు ఒక స్పీడ్ లిమిట్ సెట్ చేసుకొని లాక్ చేసినామనుకోండి, ఈజీగా వెహికల్ అదే స్పీడ్లో కాన్స్టాంట్గా వెళ్తుంటుంది. అండ్ ఆ తర్వాత మనం జస్ట్ రిలీజ్ చేయాలంటే జస్ట్ యాక్సిలేటర్ ప్రెస్ చేస్తే ఆటోమేటిక్గా రిలీజ్ అయిపోతుంది. సో మనకి క్రూజ్ కంట్రోల్ ద్వారా ఉన్న బెనిఫిట్ అయితే అదే అని చెప్పుకోవాలి. అండ్ ఇక్కడ మీరు చూసుకోవచ్చు స్టీరింగ్ దగ్గర కూడా స్టీరింగ్ అనేది చాలా పవర్ఫుల్ స్టీరింగ్. అండ్ ఈజీగా ఆపరేట్ చేయొచ్చు. మీరు చూసుకోవచ్చు నేను హ్యాండిల్ చేస్తున్నప్పుడు కూడా స్టీరింగ్ ఎంత స్మూత్గా టర్న్ అవుతుందో. అండ్ బండి కూడా చాలా స్మూత్గా ఉంది. అండ్ ఎక్కువగా హెవీగా కనిపిస్తున్నప్పటికీ అవుట్ సైడ్ నుంచి, బట్ ఇన్సైడ్ డ్రైవింగ్ చేసే వాళ్ళు హ్యాండిల్ చేసే విధానాన్ని బట్టి ఈ బండిని మనం ఈజీగా ట్యాకిల్ చేయగలుగుతాం. అండ్ మెయిన్గా దీంట్లో 7 ఇయర్ బ్యాగ్స్ ఉన్నాయండి సేఫ్టీ పరంగా. సో మనకు సేఫ్టీ పరంగా ఎటువంటి ఇబ్బంది లేదు. అండ్ కార్లో వచ్చేసి మొత్తం 8 స్పీకర్స్ ఉన్నాయి. సో 8 స్పీకర్స్ సౌండ్స్ కూడా చాలా అద్భుతంగా వస్తున్నాయి. అండ్ బేస్ కూడా చాలా ఎక్కువగా ఉంది. అండ్ ఇక్కడ మీకు స్టీరింగ్ దగ్గర కూడా చూసుకోవచ్చు, ఇక్కడ ఆపరేటింగ్ పరంగా బటన్స్ కూడా చాలా బాగా ఇచ్చేసారు. అండ్ వాయిస్ కమాండ్స్ ద్వారా మనం సన్ రూఫ్ ఆపరేట్ చేయొచ్చు. అండ్ ఇంకోటి ఏంటంటే మనం ఫోన్స్ అలాంటివన్నీ ఆపరేట్ చేసి మాట్లాడడానికి కూడా ఇక్కడ బటన్స్ ఉన్నాయి. సో ఇక్కడే మనం స్టీరింగ్ దగ్గర కాల్స్ అటెండ్ చేసుకోవచ్చు. అండ్ ఇటు సైడ్ మనం స్టీరింగ్ కంట్రోల్ దగ్గర చూసుకుంటే రైట్ సైడ్ వచ్చేసి క్రూజ్ కంట్రోల్ వచ్చేసింది, దాన్ని సెట్ చేసుకునే ఆప్షన్స్ కూడా ఇక్కడ కనిపించాయి. అండ్ ఇక్కడ మనం కింద చూసుకోవచ్చు వైపింగ్ అనేది ఇచ్చేసారు. అండ్ ఇటు సైడ్ వచ్చేసి ఇండికేటర్స్ అనేసి ఇచ్చేసారు. అండ్ ఇక్కడ మనం ఏంటంటే ఇంకోటి హ్యాండిలింగ్,
హ్యాండిలింగ్ కూడా మనం చూసుకోవచ్చు. సో మెయిన్ ఏంటంటే చాలా కార్స్ లో టెలిస్కోపిక్ స్టీరింగ్ ఉంటాయి. దీంట్లో ఏంటంటే జస్ట్ హ్యాండిలింగ్ పరంగా సో కొంచెం ఓల్డ్ మోడల్ వెహికల్ కదండి, సో నార్మల్ గా ఇచ్చేసారని చెప్పుకోవాలి. బట్ ఏంటంటే అడ్జస్ట్మెంట్ పరంగా అయితే మనకు బెస్ట్ అని చెప్పుకోవాలి, ఎందుకంటే సీట్ అడ్జస్ట్మెంట్ అనేది మనకు చాలా విధాలుగా ఉంది. సో మనం ఏ జోన్లో అయితే కంఫర్ట్ గా ఉన్నామో అదే జోన్లో మనం అయితే సీట్ని అడ్జస్ట్ చేసుకోవచ్చు. సో దాన్ని బట్టి మన డ్రైవింగ్ కూడా చాలా కంఫర్ట్ గా ఉంటుంది. అండ్ ఇక్కడ మీరు ఒక ట్యాబ్ చూస్తున్నారు, ఇది వచ్చేసి 8 ఇంచ్ ట్యాబ్. అండ్ దీని టచింగ్ ఆపరేటింగ్ కూడా చాలా సెన్సిటివ్ గా ఉంది. అండ్ ఇది వచ్చేసి ఆండ్రాయిడ్ మరియు యాపిల్ ప్లే, ఏ ఫోన్ అయినా కనెక్ట్ చేసుకోవచ్చు. ఒకసారి మనం బ్లూటూత్ కనెక్ట్ చేసుకుంటే నావిగేషన్స్ అలాంటివన్నీ ఇక్కడ ఆపరేట్ చేసుకోవచ్చు. అండ్ ఇక్కడ కూడా మనకి ఇన్బిల్ట్ గా నావిగేషన్స్ అనేది ఇచ్చేశారు. అండ్ ఇక్కడ మీకు చాలా ఆప్షన్స్ కూడా కనిపిస్తున్నాయి, రేడియో కానీ లేకుంటే క్లైమేట్ కంట్రోల్ జోన్. సో బయట క్లైమేట్ ఎలా ఉందో దాన్ని బట్టి మనం ఇన్సైడ్ కూడా క్లైమేట్ కంట్రోల్ జోన్ యాక్టివేట్ చేసుకుని ఈజీగా రన్ చేయొచ్చు వెహికల్ ని. ఇక్కడ మనం చూసేసుకుంటే కింద ఇక్కడ మనకి లైక్ ఏసీ ఆపరేటింగ్ సిస్టమ్ ఫంక్షనింగ్ అంతా ఇక్కడే ఉంది. సో వాల్యూమ్స్ లైక్ మ్యూజిక్ పెట్టుకున్నప్పుడు వాల్యూమ్ తగ్గించుకునేది. అండ్ ఇక్కడ కింద చూసుకుంటే మొత్తం ఏసీ పరంగా లైక్ ఏసీని ఎలా ఆపరేట్ చేసుకోవాలనే విధంగా అయితే బాగా ఇచ్చేశారు. అండ్ మెయిన్ గా 7 సీటర్ కార్ చాలా లగ్జరీగా ఉంటుంది, ఇంత లెంత్ ఉంటుంది, బట్ ఫంక్షనింగ్ మాత్రం చాలా అంటే చాలా సూపర్ గా ఉంది. అండ్ కమింగ్ టు ద గేర్స్, ఈ కార్ లో గేర్స్ వచ్చేసి 10 గేర్స్ ఉంటాయి. సో 10 గేర్స్ అంటే మీకు అక్కడ అర్థమవుతుంది ఎంత బాగా ఇది పికప్ చేయగలుగుతుంది. ఒకవేళ 10th గేర్ లో కనుక ఈ కార్ ని డ్రైవ్ చేస్తే ఆ ఫీల్ మాత్రం చాలా అంటే చాలా లావిష్ గా లగ్జరియస్ గా అయితే కనిపిస్తుంది. అండ్ ఇక్కడ మనకు కొన్ని ఆప్షన్స్ కనిపిస్తున్నాయి. సో ఇక్కడ పార్కింగ్ వచ్చేసింది. అండ్ ఇక్కడ మీరు చూసుకోవచ్చు ఇక్కడ ఆటో ఆఫ్ అనేది ఏంటంటే లైక్ ఎక్కడైనా మనం ఓవర్టేక్ చేస్తున్నప్పుడు ఈ బటన్ ప్రెస్ చేసినాం అనుకోండి, ఫోర్ వీల్స్ అనేవి కంట్రోల్ ఉండే. సో వెహికల్ ఇట్లా షేక్ అవ్వకుండా ఒక కాన్స్టాంట్ లెవెల్లోనే ఓవర్టేక్ చేయగలుగుతుంది. అండ్ ఇక్కడ మీకు చెప్పేది 4WD. సో 4WD వల్ల యూజ్ ఏంటంటే ఇక్కడ మీకు 4x4 లో అని కనిపిస్తుంది కదా, ఇదేంటంటే మనం ఎక్కడైనా ట్రావెల్ చేస్తున్నప్పుడు ఎక్కడైనా మడ్లో అలా బుడదలలో వెహికల్ ఇరుక్కున్నప్పుడు ఫోర్ వీల్స్ ఒకటేసారి రొటేట్ చేసుకుని ఈజీగా అందులోంచి బయటికి రావచ్చు. అండ్ ఇక్కడ మీరు చూసుకోవచ్చు గేరింగ్ రాడ్ దగ్గర కూడా. సో ఇక్కడ జస్ట్ పార్కింగ్ రివర్స్ న్యూట్రల్ డ్రైవ్ మోడ్ అనేది చేశారు. అండ్ ఇందులో మోడ్స్ లో కూడా ఏంటంటే నేను మీకు చెప్పాను కదండి డిఫరెంట్ టైప్స్ ఆఫ్ మోడ్స్ మనం చేసుకోవచ్చు అని. ఇక్కడ డెజర్ట్ మోడ్ ఉంది. అండ్ ఇక్కడ ఏంటంటే నార్మల్ హిల్స్ ఎక్కేటప్పుడు ఎలా ఎక్కాలనే మోడ్స్ ఇచ్చేశారు. సో ఈ సిస్టమ్స్ మనం యాక్టివేట్ చేసుకుంటే ఇంజన్ ఫంక్షనింగ్ కూడా అలాగే ఉంటుంది. అండ్ ఇక్కడ మనం చూసుకోవచ్చు ఛార్జింగ్ స్లాట్స్ కూడా ఇచ్చేశారు. సో ఈజీగా మనం ఛార్జింగ్ పెట్టుకోవడానికి కూడా ఇచ్చేసారు. అండ్ ఇక్కడ ఏంటంటే 2 USB పోర్ట్స్ ఇచ్చేసారు ఛార్జింగ్కి. అండ్ ఇక్కడ మనం చూసుకుంటే ఒక చిన్న బూట్ స్పేస్ వచ్చేసింది, ఇక్కడ కొన్ని థింగ్స్ పెట్టుకోవడానికి అయితే ఉంది. సో మెయిన్ ఏంటంటే లగ్జరీ పరంగా స్పేషియస్ పరంగా వెహికల్ ఎక్కడ తగ్గట్లేదు. అండ్ ఇంకోటి అంటే లైక్ ఒక హై ఎండ్ వెహికల్ అండ్ మెయింటెనెన్స్ పరంగా కూడా మనకి ఏ ఇబ్బంది అయితే కనిపించట్లేదు. అండ్ సీట్స్ కూడా మీరు చూసుకోవచ్చు ఆపరేటింగ్ పరంగా కూడా చాలా అద్భుతంగా ఫంక్షనింగ్ చేస్తున్నాయి. అండ్ ఇంకోటి దీని లెదర్ ఫినిషింగ్ కూడా చాలా అద్భుతంగా ఇచ్చారని చెప్పుకోవాలి. అండ్ కమింగ్ టు ద ఫ్రంట్ పార్ట్, ఇక్కడ మనకు సన్ ప్రొటెక్టర్ అనేది ఇచ్చేసారు. అండ్ మెయిన్ ఇక్కడ చిన్న మిర్రర్ కూడా వచ్చేసింది. అండ్ ఇట్ సైడ్ మనం చూసుకుంటే సో మనకి సన్ రూఫ్ వచ్చేసింది. సో సన్ రూఫ్ ని ఎలా ఆపరేట్ చేయాలనేది ఇక్కడ ఉంది. సో ఇప్పుడు చూడండి ఒక బటన్ ప్రెస్ చేస్తే ఆటోమేటిక్ గా సన్ రూఫ్ ఓపెన్, సన్ రూఫ్ క్లోజ్ అయిపోతుంది. సో చూస్తా అంటే ఒక లావిష్ అంటే ఒక లైక్ ఒక కస్టమర్ని అట్రాక్ట్ చేసే విధంగా అయితే ఈ కార్ అయితే డిజైన్ చేయబడిందని నాకు అర్థమైపోయింది. సో చూస్తున్నా కదా మొత్తం కార్ లో కూడా ఇన్సైడ్ అనేది చాలా క్లీన్ గా నీట్ గా ఒక కన్ఫ్యూజన్ అనేది లేకుండా చాలా క్లారిటీగా డిజైన్ చేసినట్లయితే క్లియర్ గా కనిపిస్తుంది. అండ్ ఫ్రంట్ పార్ట్ కూడా ఒక వైడ్ గా కనిపించే విధానం అయితే కరెక్ట్ గా ఇచ్చేసారు. అండ్ మీ అందరూ అనుకోవచ్చు ఇంత హెవీ వెహికల్ హార్స్ పవర్ చాలా ఎక్కువగా ఉంది, మరి దీని టాప్ స్పీడ్ ఏంటని. కేవలం 9 సెకండ్స్ లోనే 100 స్పీడ్ అనేది ఇది ఈజీగా అందుకుంటుంది. ఇది ఆటోమేటిక్ క్లైమేట్ కంట్రోల్ వచ్చేసి 2 జోన్ లో అవుతుంది. అండ్ మీ అందరూ తెలిసిందే డ్రైవ్ మోడ్ వచ్చేసి 4WD. అండ్ బాడీ టైప్ వచ్చేసి SUV. అండ్ ట్రాన్స్మిషన్ వచ్చేసి ఆటోమేటిక్. సో మొత్తంగా వెహికల్ అయితే చాలా బాగుంది, డిజైనింగ్ పరంగా, ఇంటీరియర్ పరంగా, ఫంక్షనింగ్ పరంగా ఎక్కడ కూడా మనకి ఏది తగ్గకుండా చాలా బాగా ఇచ్చారని చెప్పుకోవచ్చు. అండ్ ఇప్పుడు మీరు బ్యాక్ పార్ట్ కూడా చూస్తున్నారు, బ్యాక్ సైడ్ కూడా మనకు ఒక లావిష్ ఫినిషింగ్ అనేది వచ్చేసింది. అండ్ కనిపించే విధానం కూడా చాలా బాగుంది. అండ్ మెయిన్ గా మనకి వెంటిలేషన్ కూడా కావాలంటే సన్ రూఫ్ ఓపెన్ చేసుకోవచ్చు ఎప్పుడన్నా లాంగ్ డ్రైవ్స్ వెళ్ళినప్పుడు. అండ్ ఇంకోటి ఇది 7 సీటర్ కార్. సో 7 సీట్ లో కూర్చున్న వాళ్ళకి కూడా ఎక్కడ కూడా ఇబ్బంది అనేది 100% ఉండదు. అండ్ మెయిన్ గా ఇక్కడ మీకు అనిపించవచ్చు ఒకవేళ 4 పీపుల్ వెళ్తుంటే మధ్యలో సీట్ లో మనం జస్ట్ సీట్ అడ్జస్ట్మెంట్ చేసుకుని హ్యాపీగా ఎంజాయ్ చేయడానికి కూడా బాగుంది. సో చూస్తానండి ఫోర్డ్ ఎండీవర్ టైటానియం 4WD కార్ మాత్రం చాలా బాగుంది. అండ్ ఈ కార్ కూడా చాలా తక్కువ ప్రైస్ లోనే మనకి SK కార్స్ లాంచ్ లో అవైలబుల్ గా ఉంది. ఎవరైనా ఈ కార్ పర్చేస్ చేయాలనుకుంటే ఈ షోరూమ్ డీటెయిల్స్ అనేది నేను వీడియో లింక్ డిస్క్రిప్షన్ లో ప్లేస్ చేస్తాను. సో మీరు అందరు షోరూమ్ కి విజిట్ చేసి ఈ ఒక్క కారే కాదండి డిఫరెంట్ టైప్స్ ఆఫ్ బ్రాండ్స్ అన్ని షోరూమ్ లో అవైలబుల్ గా ఉన్నాయి. ఈజీగా మీకు నచ్చిన కార్ ని మీరు తక్కువ ప్రైస్ లోనే నెగోషియేట్ చేసుకుని హ్యాపీగా పర్చేస్ చేసుకోవచ్చు. మన ఆదాం సబ్స్క్రైబర్స్ ఒక స్పెషల్ ఆఫర్ ఏమి ఇచ్చారంటే సో ఎవరైనా విజిట్ చేస్తే మీ అందరికి ఒక కూపన్ కోడ్ అనేది నేను వీడియో లింక్ డిస్క్రిప్షన్ లో ప్లేస్ చేస్తాను. సో ఆ కూపన్ కోడ్ వచ్చేసి ఇక్కడ మీరు చెప్పారనుకోండి మీకు ఈజీగా సేల్స్ దగ్గర కొంచెం డిస్కౌంట్ అనేది అవైలబుల్ గా ఉంటుంది. అండ్ ద బెస్ట్ థింగ్ ఏంటంటే మీకు డిఫరెంట్ లగ్జరియస్ కార్స్ కానీ నార్మల్ బేసిక్ కార్స్ కానీ ఎటువంటి కార్స్ అయినా సరే అన్ని షోరూమ్ లో అయితే 100% అవైలబుల్ గా ఉన్నాయి. అండ్ ఈ వీడియో లింక్ డిస్క్రిప్షన్ లో నా ఇన్స్టాగ్రామ్ అని నేను మెన్షన్ చేస్తాను. సో కార్ రివ్యూస్ పరంగా ఇంకా ఏమైనా డౌట్స్ ఉన్నా మీరు నాకు ఏమైనా చెప్పాలనుకుంటున్నా మీరు నాకు ఇన్స్టాగ్రామ్ లో పర్సనల్ మెసేజ్ చేయొచ్చు. అండ్ మరిన్ని ఇలాంటి లేటెస్ట్ కార్ రివ్యూస్ కోసం మా ఆదాం తెలుగు ఛానల్ మీరు తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ కూడా ట్యాప్ చేసేయండి.